హాయ్ ఫ్రెండ్స్, నేను మీకు ఈ వీడియోలో ఒక మంచి ఎలక్ట్రిక్ టూల్ని అన్బాక్స్ చేసి చూపిస్తాను. ఈ ఎలక్ట్రిక్ టూల్ని డై గ్రైండర్ అంటారు. నేను దీన్ని వచ్చేసి ఫ్లిప్కార్ట్ నుంచి తెప్పించాను. నేను దీని లింక్ కింద డిస్క్రిప్షన్లో ఇస్తాను, మీరు అక్కడ నుంచి కొనుక్కోవచ్చు. ఫ్రెండ్స్, మనకు బాక్స్ అయితే చూడడానికి బ్లాక్ కలర్లో ఉంది. మనకు బాక్స్లో ఒక యూజర్ మాన్యువల్ ఇచ్చారు, అలాగే ఒక ఫ్లెక్సిబుల్ షాఫ్ట్ ఇచ్చారు. ఈ షాఫ్ట్ మనము ఆ మిషన్ కనెక్ట్ చేసి వాడుకోవచ్చు. మనకు మిషన్ మీద చూసినట్టయితే ప్రో టూల్స్ అని రాసింది. దీని పవర్ రేటింగ్ వచ్చేసి 180 వాట్స్, మ్యాక్సిమం ఆర్పిఎం 32,000. కింద మనం చూసినట్టయితే ఒక ఆన్ ఆఫ్ స్విచ్ ఇచ్చారు, అలాగే ఒకటి స్పీడ్ కంట్రోల్ స్విచ్ కూడా ఇచ్చారు. ఈ స్విచ్ని యూజ్ చేసి మనం స్పీడ్ని కంట్రోల్ చేసుకోవచ్చు, మనకు తగినంత స్పీడ్ పెట్టుకోవచ్చు. మనకు బాక్స్లో ఇంకొక బెంచ్ క్లిప్ ఇచ్చారు. ఈ బెంచ్ క్లిప్తో మనం ఆ మిషన్ని హ్యాంగ్ చేసుకోవచ్చు. అదో ఒక రాడ్ చూస్తున్నారు కదా, ఆ రాడ్ ద్వారా మనం హ్యాంగ్ చేసుకోవచ్చు. ఆ రాడ్ని మనం అడ్జస్ట్ చేసుకోవచ్చు. ఇంకా ఒక బాక్స్లో కొన్ని బిట్స్ ఉన్నాయి. ఆ బిట్స్తో మనం పాలిషింగ్, గ్రైండింగ్ మనకి ఏది కావాలంటే అది చేసుకోవచ్చు. అది పక్కన పెట్టేసి మనం ఇక్కడ ఒక ప్లాస్టిక్ బాక్స్ ఇచ్చారు. దాంట్లో ఇంకా కొన్ని పాలిషింగ్కి, నెక్స్ట్ షార్పింగ్కి, నెక్స్ట్ కట్టింగ్కి, స్మూతింగ్కి అలా ఎన్నో టూల్స్ ఇచ్చారు. ఫ్రెండ్స్, ఇదో చూడండి, మీకు కింద బేస్ చూపిస్తున్నాను అన్ని. ఫ్రెండ్స్, నేను ఈ మిషన్ని కొన్ని ప్రాజెక్ట్స్లో యూజ్ చేశాను. ఆ ప్రాజెక్ట్స్ క్లిప్స్ ఇప్పుడు నేను చూపిస్తాను, మీరు చివరి వరకు చూడండి. ఫ్రెండ్స్, నేను ఈ మిషన్ అయితే నేను స్పీకర్ తయారు చేసేటప్పుడు ఆ స్పీకర్కి స్విచ్ బాక్స్ చేసేటప్పుడు ఉపయోగించాను. ఈ మిషన్ నాకైతే చాలా బాగా ఉపయోగపడింది ఆ ప్రాజెక్ట్లో. మీరు ఆ ప్రాజెక్ట్ చూడాలనుకుంటే నేను కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, ఆ లింక్ ద్వారా మీరు చూడవచ్చు. ఫ్రెండ్స్, మీకు ఈ టూల్ ఎక్స్పెరిమెంట్స్ చేసుకోవడానికి బాగా ఉపయోగపడుతుంది. ఫ్రెండ్స్, నేను మీకు ఇప్పుడు ఎలక్ట్రిక్ టూల్ లోపల ఎలాగో చూపిస్తాను, చూడండి. ఫ్రెండ్స్, మీరు ఇప్పుడు చూస్తున్నారు కదా, దీని వచ్చేసి ఆర్మేచర్ అంటారు. ఈ ఆర్మేచర్ ఫ్రంట్ సైడ్ సేమ్ షాఫ్ట్కి మనకు కూలింగ్ ఫ్యాన్ అనేది కనెక్ట్ అయి ఉంది.
ఇంకా మనకి ఫ్రంట్ అండ్ బ్యాక్ చూసుకున్నట్టయితే 2 బేరింగ్స్ ఉన్నాయి ఫ్రెండ్స్. ఇవి అయితే చాలా స్మూత్గా రన్ అవుతున్నాయి. మీరు ఇప్పుడు చూస్తుంది స్టార్టర్ అంటే స్టార్టర్ అనేది మనకు ఆర్మేచర్కి ఫీల్డ్ వైండింగ్ ఇస్తుంది. అలాగే మనకు పక్కన కార్బన్ బ్రషెస్ ఉన్నాయి. ఇవి మనం అప్పుడప్పుడు మార్చుకోవాల్సి ఉంటుంది.